드디어 제 첫 솔로 앨범 지금 세트장이 너무 마음에 들어요 슬픈 연기를 해야 되는데 노래가 짧지 않네요 짧은 시간 안에 슬픔의 감정을 끌어올리고 준비한 거 저는 한 5분은 더 있어요 슬픈 연기 슬픈 연기를 바라보는 중 슬픈 연기 슬픈 연기 슬픈 연기 슬픈 연기 오늘 좀 늦게 일어났는데 일어나자마자 바로 왔습니다 솔로 때보다는 조금 그냥 그런 것 같은데 아 네 멋있네요 아 근데 세트가 긴장한데 돈 많이 들었을 것 같은데 아 근데 지금 너무 멋있네요 화면 보면은 지금 뭐 아 물론 완성본 나와봐야 알겠지만 지금 일단 세트 분위기도 좋고 약간 인터스텔라 같은 그런 느낌이 있네요 약간 좀 말스 약간 그런 느낌 봤어 멋있더라 고맙다 지금 고마워 보자 어 그래 형의 집 갈게 어 맛있는데 오케이 오케이 고마워 고마워 파이팅 파이팅 고마워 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 타이밍 맞추기 어려운 거. 화이트만 끌려고 하는 거. 하나, 둘, 셋 안에 이제 누군가 와이어를 땡기고 그 다음 이제 특수효과도 내고 조명도 있고 모든 게 다 합이 맞아야 돼서. Okay, last one. 첫 번째 솔로 앨범 앨범의 타이틀곡 디얼러브 촬영이 끝났습니다. 열심히 찍었습니다. 살도 열심히 돼. 열심히 찍었으니까. 잘 나오고 빨리. 연기도 열심히 했으니까. 저도 너무 기대가 되고요. 많이 기대해주시고 많이 사랑해주셨으면 좋겠습니다. 감사합니다.